안녕하세요. 제5회 뿌듯한 라디오의 뿌듯입니다. 오늘 셰인님의 졸업식날 모두와 헤어졌어요 라는 사연을 들고 왔습니다. 그럼 사연 들으러 가봐요. 안녕하세요. 전 이번에 초등학교 졸업을 한 13살 예비 중입니다. 전 현재 곁에 친구라곤 한 명도 없습니다. 이번 졸업식으로 인해 전 친구를 모두 잃었어요. 일단 저는 짱친 5명과 함께 다닙니다. 짱친 5명 중 4명은 모두 저와 다른 동네라 저와 다른 중학교를 가게 되었어요. 하지만 제겐 짱친 중 짱친이 있습니다. 집도 매우 가깝고 부모님들끼리도 친한 친구가 있어요. 하지만 짱친과 졸업식날 옷을 맞춰 입기로 했는데 제가 깜빡하고 못 입고 갔어요. 그걸로 짱친은 불같이 화를 내며 저희는 복도에서 싸움을 일으켰어요. 저도 짱친에게 찌질하다는 등 험한 말을 내뱉고 짱친도 그에 맞서 욕을 퍼부었습니다. 그로 인해 저희 부모님들까지도 다툼에 일어나 저희는 완전히 갈라지게 되었어요. 그리고 다음날 갑작스럽게 짱친이 특수학교로 지원서를 넣어 짱친은 특수학교로 가게 되었습니다. 그리고 제가 짱친과 싸워 남친은 제가 무섭다며 헤어지자고 하였습니다. 짱친이 다른 학교로 옮기는 바람에 제가 가는 중학교는 제 초등학교에서 제가 유일하게 가는데 남친마저 잃으니 너무 속상해요. 마지막으로 그마저 믿은 엄마도 짱친의 어머니 때문에 충격을 받아 저와 사이가 틀어지게 되었어요. 전 혼자예요. 어떻게 하면 좋죠? 네, 셰이님 사연 잘 들었습니다. 친구와 싸워 친구가 다른 학교로 옮긴다는 내용은 저와 비슷하네요. 그 심정 아는 사람으로서 셰이님의 사연이 이해가 갑니다. 아무리 친구를 잃었어도 남친을 잃었어도 가족은 잃으면 안 돼요. 어머니와는 대화를 나누어 조금씩 풀어나가면 어머니도 마음을 여실 거예요. 셰이님 슬퍼하지 마시고 힘내세요.